কউক্কা। না, কইরাম মদরিছ ভাই কই? তাইন ঘরো বইন নি। তাইন তো আছইন খালি আস্তা দিন অগুরে হগুরে কুদানি। অয় গো বইন, তুমার জামাইয়ে খালি তেলেং তেলেং করইন। ও ভাই, তো বিশেষ কুনু দরকারে আইছইন নি? আইছলাম তুমার ফুয়ার বিয়ার এক মাত লইয়া। কার ফুড়ি? কার কিতা? বাপর নাম ক। হে, আমার লাখান অলা ধন সম্পদ আছে নি? উচ্চ শিক্ষায় শিক্ষিত নি না গণ্ডমূর্খ? দেখছইন নি? আইয়াউ শুরু করিছে তার গুলামিটা। হুরুতালি, তুমি ভুলিও না কার সামনে বইয়া মাতরায়। হে? মেদাওরর অর্ধেক মিরাশ মদরিছ আলী আনসার কমান্ডারর, বুঝছো নি? পাকিস্তান পিরিয়ডো মদরিছ আলী two second year পর্যন্ত লেখাপড়া করছইন। কইতায় পারো পাকিস্তান পিরিয়ডর একজন উচ্চ শিক্ষিত মানুষ অইলা মদরিছ আলী কমান্ডার। ওবা, তুমিও ভুলিও না, আমি ফুরুতালি তুমার ছোটবেলার ক্লাসমেট। আমারে দিয়া কত চিঠি তুমি রে বেকা। ফুরুতালি, ফুরুতালি, ব্রেক করো, ব্রেক করো, হার্ড ব্রেক। কিতা বা ফুরুতালি ভাই, রেবেকা কে? তার প্রেমিকা। আগে তার প্রেমিকার লগে কত ঢং করতাম। তান প্রেমিকা না তুমার প্রেমিকা? না, না, তার প্রেমিকা। আচ্ছা রে ফুরুতালি, কিতা লাগি আইছস, কুন কামে? আইলাম বা, তুমার ফুয়ার বিয়ার মাত লইয়া। কুনানো? কার ফুড়ি? তে হুনো। তে তারারে খাইল বানাইলাই। অয়, অয়, ঠিক আছে। তে তুমি ভালা করি একটু বাজার হাট করি দিও। করমু, করমু। আমার বিয়াই আইরা আমার বাড়িত, ভালা তো বাজার হাট করমু। অইলে ভাই, তোর দুইওখান পাও ধরিয়া কইয়ার, বেটার সামনে তোর পাওয়ার গিরি দেখাইস না। এরে, তুমার কমান্ডার গিরির বস্তা টানা নি, চকির তলে থইয়া আইয়া বিয়ার কান্দা কান্দাত বইও। অয়, অয়, তুমার তান কথায়। বাদে কইনার বাপে আমারে ফকির ভাবিলিতো, নায় নি? মদরিছ, রেবেকা। না, না, তাইরে আনা লাগতো না। ইতা রান্দা বাড়া আমার বউয়েও করতো পারবো। না, ফুরুতালি ভাই, ভাবিরে আনা লাগতো না। ইতা 20-25 জনর রান্দা আমি একলাউ রানতাম পারি। দেখরায় নি, হালায় বেটি আমার পিঠিত ফালাই দিছে। ও ফুরুতালি, কিতা চিন্তা করস? বউরে থইয়া খাইতে কিলান? কুনু সমস্যা নাই, সালামে আছে না নি বেগিনে বাড়ি? জি না, বাড়িত নাই, অনো মাতিলাই আঙ্কেল। আসলে বাবাজি, বাড়ির সামনে খাড়াইয়া মাততায়, আর বাড়িত যাইতা না, কিলা লাগের বা? সমস্যা নাই আঙ্কেল। আচ্ছা, কিতা কইতা কও? গতদিন আমার আব্বায় আপনার লগে যে মাত মাতিছইন, ই মাতর লাগি আমি আপনার গেছে লজ্জিত। জি না বাবাজি, আপনে লজ্জিত অইতা কেনে? তবে আমরা অনেক জিনিস মাতিলাই, মাতিয়া শিরিক করি, এতে আমার দয়ার আল্লাহ বেজার অই যায়। জি অয়, ওদিন আমার আব্বায় লাগাম ছাড়া মাত মাতিছইন। বাবাজি, দুনিয়াইত আইয়া আমরা খালি আমরার, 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 আমরার করি। আসলে এই দুনিয়াইত আমরার বলতে কুনতা নাই, খালি আতে আইছি, খালি আতে যাইমু। জি অয় আঙ্কেল। বাবাজি, আমরা চলার পথে অনেক আমরা আল্লাহর উপরে নারাজ অই যাই। আল্লায় আমারে অতা দিলা না, হতা দিলা না, কিন্তু আল্লাহর সৃষ্টির বায় চাইলে বুঝা যায় আমরারে যে আল্লায় কত সুখে রাখছইন। জি আঙ্কেল। একটা উদাহরণ দেই বাবাজি তুমারে। প্রথমে আমি কটাই মিয়া শুকরিয়া আদায় করি, আমার দয়ার আল্লায় একজন মুসলমানর কুলো আমারে জন্ম দিছে। আরো শুকরিয়া আদায় করি, আমার দয়ার আল্লায় আমারে স্বয়ংসম্পূর্ণভাবে সুস্থ করিয়া দুনিয়াত পাঠাইছে। আঙ্কেল, আমি আমার আব্বার পক্ষ তনে আপনার গেছে ক্ষমা চাইরাম। ও বাবাজি, ইনো ক্ষমা চাওয়ার কুনতা নাই। অউ যে তুমার বাপর বিষয় লইয়া অনুভব করিয়া অনুতপ্ত অইছো, এতে আমি খুশি অইগেছি। ধন্যবাদ আঙ্কেল, আমি আপনারে প্রথম দিন দেখিয়াউ বুঝতাম পারছি, আপনে অইলা খাঁটি সরিষার তেল, আর আমার বাপ অইলা খালর পানি। তেল আর পানি কুনুদিন এক অয় না আঙ্কেল। ঠিক বাবাজি। আচ্ছা, তে আমি অখন যাই বাবা। জি আঙ্কেল, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ফুয়া কত বালা মানুষ, আর বাপর খালি কাম, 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 কাম। আসসালামু আলাইকুম। এ চুপ রাখবা, খাড়া। আমারে দেখিয়া ইয়ার্কি মারলে কেনে? ইয়া আল্লাহ, ই কিতা কইন ভাইসাব? আমি আপনার লগে ইয়ার্কি মারতাম অনে? তে তুই আমারে দেখিয়া সালাম করলে কেনে? অউ এক কথা অইলো নি, একজন ছোট মানষে একজন বড় মানষরে সালাম করবো, ইটা তো স্বাভাবিক। ও আচ্ছা, এখন বুঝছি রে ভাই। আসলে ঘটনা অইছে, আমার গাঁওত তো আমারে কেউ সালাম দেয় না, পয়লা তুই আমারে সালাম দিলে। আমি মনো করছি তুই আমার লগে ইয়ার্কি কররে। আচ্ছা, আরো চাইর পাঁচটা সালাম পাইলিলে অভ্যাস অইযিবো, এর বাদে আলেক লইমুনে। জি অয়, লইবানে। আচ্ছা, এখন কথা অইলো গিয়া, কটাই মিয়ারে চিনস নি? জি অয়, জি অয়, চিনি। তাইন অইলা গি আমরার এলাকার চাচা। তান আর তানর ফুরির আমল খাইছলত কিলা? কেনে ভাইসাব, জানতাম পারি নি? তান ফুরির এক বিয়ার মাত, অউ আইছি আর কি জানতাম। তাইন জাতে মতে ধন সম্পত্তি কিলা? ভাইসাব, এমন এক মানষর কথা জিকানিত আইলা, তাইনরে কুন্তা জিকাইলে কইবা, তাইনর কুন্তা নাই, তাইন ফকির কটাই মিয়া। অথচ 20-30টা পরিবার তাইনর টেকায় চলে। বাজারো চাইরটা মার্কেট, বন্ধক খেতর জাগার অভাব নাই। ধইরা নিতা পারইন, ই এলাকার বউত বড় মিরাশদার। আর আমি যার ফুয়ার বিয়ার মাত লইয়া আইছি, হে পড়ছে 2 পর্যন্ত, আর ধাপ্পা মারে ডিগ্রি পাস। বন্ধক তার বাপে 4-5 কিয়ার জমি থইয়া গেছে, আর হে গফায়, হে বুলে ই এলাকার মিরাশদার, বিডিআরর ভাত রান্ধিয়া দিত। আর হে গফায়, হে বুলে আছিল কমান্ডার, আস্তা মুলে ফারা। তে রে বাবা, তাইনর ফুড়ি বেটার ফুয়ারটাইন দিতা নায়? দেউক্কা না, একবার দুইও ডেকারে মুখামুখি করিলে। ইখান চাইলে করতা পারবা। মদরিছ চা, তুমার মন মতো বিয়াই পাইলাইছি বা। জি না, আমার মন মতো অইতে অইলে হিম্মত লাগবো। কিতা মাতো মিয়া? আমার কিতা হিম্মত নাই নি? আমি কিতা হকরানির ফুয়া নি? খালি ধন সম্পদ থাকলে হিম্মত অয় না, বুঝছইন নি? লেখাপড়া, শিক্ষাগত যোগ্যতারও হিম্মত লাগে। অউ যে আপনার সামনে সশরীরে মদরিছ আলী কমান্ডার খাড়া আছইন, তাইন কিতা কম শিক্ষিত নি? পাকিস্তান পিরিয়ডো তাইন two second year পর্যন্ত লেখাপড়া করছইন। অউ সময়কুর উচ্চ শিক্ষিত অইলা মদরিছ আলী। আপনে তো মিয়া মূর্খর পরিচয় দিরায়। ইস্পো, ইস্পো, ইনউ শেষ নায়, বুঝছো নি? আরো রইছে। আমি মদরিছ আলী সাবেক আনসার কমান্ডার, পাকিস্তান পিরিয়ডো 303 রাইফেল দি এক গুলি 18গু পাঞ্জাবি মারছি। অনে কিতা করতায়? অনে কিতা আমারে মারিলিতায় নি? না, না, আপনারে মারতাম না। এরে, আরো কথা নু ভুলি গেছি। আমি নু 17 বছর উসমানী মেডিকেল গাইনি বিভাগো ট্রেনিং নিছি। ও আল্লাহ রে, ই তো দেখি বড় পাগলের পাল্লাত পড়লাম। আচ্ছা, তে তো চাকরি নিলায় না কেনে? চাকরি করছি না অউ কারণে। আমি মদরিছ আলী answer commander, merchant and মিরাশদার, বুঝছইন নি? যদি কুনু গর্ভবতী মহিলায় আমারে ই সময় কুদাম মারি দে, তে আমার কিতা ইজ্জত থাকবো নি, কউক্কা চাইন? এর লাগি আমি চাকরিটা করছি। আল্লায় বাঁচাইছইন। কারে, আপনারে না আমারে? আপনারে। আপনার অনেক গুণকীর্তন হুনছি। অনে আমি যাইগি। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, যাউক্কা। না, তার লগে আমার খেশি অইতো না। সিলেটে একটা সিল্লক আছে না নি, সমানে সমানে দুস্তি আর সমানে সমানে কুস্তি। কারণ কুস্তি করতে অইলে অলা আমার সমান এগু তাগড়া জুয়ান কমান্ডার লাগবো, আর দুস্তি করতে অইলে অলা মানে সম্মানে আমার লাখান ব্যক্তির দরকার। কারণ আমি পাকিস্তান পিরিয়ডো two second year পর্যন্ত লেখাপড়া করছি, কম করছি নি? শিক্ষিত মানুষ, শিক্ষিত মানুষর গুণও আলাদা, বুঝছইন নি? শিক্ষিতর গুণও আলাদা। ও ফুরুতাইর চা। এই হালার বেটা, উড়াউড়ির সময় করে দিরা হসখানি। কই যাইতায় বা? যাইরাম তোর বাপ খেটখেটা মদরিছর বাড়িত। আমিও তো যাইতাম, আমারও দাওয়াত আছে। দাওয়াত থাকলে আইতে, দেরি অইলে তোর বাপে ঘরো হামাইতে দিতো নায়। ও ফুরুত চা, তুমারে এখান কথা কই। তা কইতে চপ্পারি কইলা। ই বিয়া মনে অয় অইতো না রে বউ। এই মফিজ আলী গুনাগার, ইনো তোর গুনার বান্ডিলটা খুলিস না, বুঝছস না? নাইলে অউ পথো তোরে মারিয়া থইয়া যাইমুগি। আমি হাছা কথা কইরাম বা। মদরিছ চায় টেকা 500 আমারে দিয়া কইছইন, কটাই চার এলাকাত গিয়া তান জাত মত জানিয়া আইতাম। ও কিতা কস? তুই কিতা হুনিয়া দেখিয়া আইলে? বাবারে, বেটা অইলো আসল জমিদার। অত জমিদারি থাকার পরেও কেউ যদি তানরে জিকার করে, কয় ফকির কটাই মিয়া। হাছা নি? ও। তে কাম করে, আটিয়া আটিয়া মাতি, আয়। আচ্ছা, আচ্ছা। আয়।